스파인 포지션에서 우리가 소비칼 스파인을 조사하는 방법. 일단 리딩 만약에 PRS라고 가정을 했을 때 보면 오른쪽에 오픈 레지를 닫아주기 위해서 우리는 레터럴 밴딩을 합니다. 그래서 치료하고자 하는 그런 세그먼트에 컨택을 하고 그 부분이 레터럴 밴딩이 된 상태. 이렇게 계속 오픈 레지를 닫아주는 상태에서 우리가 이 부분에 라미나와 SP에 우리가 티슈를 이렇게 SP 방향으로 해서 레터럴 밴딩 그리고 최대점에서 가볍게 해서 스로트하는 이게 SP 교정을 하는 거고, 만약에 PRI라고 하면은 오픈레지가 반대쪽에 있기 때문에 반대쪽에서 우리가 라미나의 컨택을 해서 T10를 이 방향으로 그리고 이쪽에 오픈레지를 받기 위해서 우리가 레터럴 밴딩을 하고 그 다음에 최대점 밸러블 텐션에서 스로트의 방향은 라인 오브 컬렉션, 치료의 방향은 앵글의 방향에서 푸시 미는 요령으로 가볍게 최대점에서 이런 식으로 했습니다. 이거를 이제 풀 테크닉으로 한다고 그러면 그쪽에 중지로 이렇게 라미나의 컨택을 해서 레터럴 밴딩을 통해서 오픈레지를 해서 이제는 우리가 푸시가 아니고 풀로 가볍게 한 단계만 더 넘어져요. 그러니까 최대점에서 한 단계만. 만약에 한 단계를 더 넘게 되면 스트레인이나 스프레인 현상이 나타나기 때문에 일단 밴딩에서 적은 각도 로테이션에서 돌려주시죠. 그 다음에 이제 썸들 응용 테크닉으로 우리가 로테이션을 시켜놓고 라미나에 모지를 인식을 하고 그 다음에 약간의 레터럴 밴딩과 익스텐션. 여기서 익스텐션이 너무 강하게 되면 우리가 세레브럴 스파인 플루시라고 하는 CSF에 감싸고 있는 두라마라고 하는 경막을 우리가 압박하게 돼요. 그리고 레터럴 밴딩이 너무 많게 되면 추골 동력이 또 꼬이게 되기 때문에 적당한 레터럴 밴딩과 익스텐션 최대점에서 가볍게 하시면 됩니다. 이제 머리가 무겁거나 그래서 다른 응용 테크닉으로 우리가 이런 식으로 라미나에 컨택을 해서 레터럴 밴딩 그리고 약간의 40도 이내에 로테이션에서 최대점에서 가볍게 이런 식으로 할 수가 있습니다. 자, 그 다음에 우리가 스탠딩 포지션에서 안정해요. 나를 보고 우리가 여기에서 우리가 모션 팔페이션은 양쪽 라미나에 컨택을 해서 약간의 익스텐션을 시켜서 이렇게 락킹을 보는 거예요. 그래서 이쪽에 락이 걸려있다면 그쪽에 라미나에 컨택을 해서 가볍게 그리고 레터럴 밴딩과 익스텐션에서 이 엘보가 약간 상방을 올리는 상태에서 그 앵글의 방향 45도의 방향으로 가볍게 여기서 풀어탑니다. 만약에 이거를 로테이션을 많이 시켜서 하게 되면은 물론 교정은 빨리 날 수가 있지만 우리가 항상 스로트는 앵글의 방향에서 살짝 가볍게 이 정도만 해주시면 됩니다. 그리고 만약에 내가 뒤에서 하게 되면 검사는 우리가 플렉션을 시켜서 라미나에 솟아있는 부분을 우리가 P빈 쪽을 찾아서 우리가 모지를 컨티브하고 밴딩에서 익스텐션에서 그 앵글의 방향으로 가볍게